আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার, সকলকে স্বাগত জানাচ্ছি। আজকে আমরা হাছার কবুতর ফার্মে। আমরা আপনারারে এই মুহূর্তে দেখাইমু, আমরার প্রায় 230টা কবুতর এখানো আছে। এগুলারে আমরা খাবার দিমু, কিছু ঔষধ দিমু, মেডিসিন দিমু। আপনারা দেখতা পারবা কিভাবে কবুতরগুলা কত সুন্দর করি খাবার খায়। দেখরা আপনারা সুমন মিয়া খাবার লইয়া আইছইন, তারা আতে উতে লাগি গেছে তারা খানিত। তো যে সময় খাবার লইয়া আইলে সবটি ভিতরে বারার সব কবুতর একবারে একসাথে অই যায়। মানে একটু যদি দেখাও। তো দেখতা পাররা কিতা কত সুন্দর খাবার খাইরো। তো আপনারা দেখরা যে আমরা এই মুহূর্তে খাবার দেওয়া অইছে, আমরা প্রায় 230টা কবুতররে 2.5 কেজি খাবার দেই। 230টা কবুতরে 2.5 কেজি খাবার দেই আমরা। খাবারটা আর একটু ছিতরাইয়া দিবার দরকার আছিল, তবুও তাইন কিলা দিরা, অনেকদিন কইছি খাবারটা ছিতরাইয়া দিবার লাগি, কারণ এনাফ জাগা নাই খাবার, এইগুলা যতটুকু দিছইন তাইন। আচ্ছা, এখন দিরা তাইন। ছিতরাইয়া দিলে অয় কিতা, ইটা সব কবুতরে খাবারটা পাইলো। তুমি মাঝখান তনে বারইয়াও, মাঝখান তনে বারইয়াও। খাবারগুলা দিয়া তুমি মাঝখান তনে বারইয়াও না, কবুতরে খাইতো নায়। পিঞ্জিরা অগুন্তরে দিলাও একলগে। ঘুরাইয়া একটু মাল্টেজর অগুনতা দেখা যায়। দুইটা খাইরো নি? কুনু পুরান পানি থাকলে পুরান পানি ফালাই দেও, ফালাইয়া নয়া পানি দেওয়ার লাগি কিতার পিঞ্জিরার মাঝে, বুঝছো নি? তারে কও পুরান পানি ফালাইয়া নয়া পানি পিঞ্জিরার মাঝে দিতো, ফ্রেশ পানি। এখন ঘুরাও হবায়দি, ওদিকে ঘুরাও দেখি কুনু কবুতর রইছে নি ভিতরে। ভিতরে কুনু কবুতর রইছে নি? ভিতরে কুনু কবুতর নাই, সব বাইরে অনখানি। যেগুলা উমো আছিল, এগুলা আইছে নায় নি? সবাই। আচ্ছা, পিঞ্জিরার অগুন্তরে খাবার দেও একলগে, তখন আর হিগুন্তে ডিস্টার্ব করতো নায়। পিঞ্জিরাত কয়টা ইকানো? আরে, এক মুঠ, এক মুঠ করি দিও, আমরা এক মুঠ, এক মুঠ করি দেও। কবুতরগুলা খুব উড়াউড়ি করের আসলে খাইতো। সুমন, ছিতরাইয়া একটু দেও, খাইতো পারের না তারা। সব কবুতরে খাইতো পারের না, ছিতরাইয়া তুমি অখান তনে দেও, অখান তনে দেও ছিতরাইয়া। আসলে যেগুলা একটু শক্তিশালী, এগুলা গিয়া তারা কিতার মাঝে বইয়া খাইলায়। আর যেগুলা শক্তিশালী কম, এগুলা তারা খাইতো পারে না, একটু দূরই থাকে। গ্রিড লই আও তোরা। Power bank, power bank লই আও, আমরা ভিডিও। গ্রিড লইয়াও তোরা, গ্রিড। গতকাল তো দিছো না গ্রিড। জি? গতকাল তো গ্রিড দিছো না। তো গ্রিড দিছে নি গতকাল? সবটিরে? হয়। না, সবটিরে দিছি না। ও দিছিলাম 3 দিন আগে। তে আজকে দিলাও। বুঝছো নি? ও আমার তো আমি আসলে এখান থেকে, আমি আসলে এক মুহূর্তে লন্ডন আছি, অনেকে হয়তো জানরা না। আমি এখান থেকে আসলে এভরিডে হকলতা কইয়া কইয়া দেওয়া লাগে সুমন মিয়ারে, তাইন এখনো তাইন সকলতা জানরা না, আস্তে আস্তে জানার চেষ্টা কররা। আর আমি তানরে ডাইরেকশন দিয়া দিয়ার যে কিলা কোনো কতটুকু খানি দিতা না দিতা বা কিতা কিতা দিতা, আমার কাছে সম্পূর্ণ লেখাও আছে। আমি সবগুলা লিখে রাখি, কোন দিন কোন ডেটে ঔষধ দিলাম, কোন ডেটে আমরা কোন মাসিক কোর্স আমরা চালাইলাম, এগুলা লেখা থাকে সম্পূর্ণ। বাইরের কবুতরে দেখো, ফিঞ্জিরার খানি খাইলার। এখানে গুড়িয়া দিলাই না, কিছু দিয়া নাইলে সাইডে দিলাই না খানি। সাইডে দেওয়ার তো জায়গা নাই। সাইডে দেখেন, লেফট সাইডে দি দেওয়া যায় না, তুমি আতারাইয়া লেফট সাইডে দেওয়া যায় না নি? কুনু লাগা নাইলে বাইন দিয়া তো রাখো লেফট সাইডে দি। ঠিক আছে নি? আচ্ছা, ও ফিঞ্জিরার উপরে কিতা দিছো? কিছু দিছো না নি এখনো? ও ফিঞ্জিরার যে, ওই কিতা ট্রে টাইন, ট্রে আর কিতা টয়লেট টাইন দেখছেন নি? দেখছি। আচ্ছা, ট্রে টয়লেটের ছবিটা দিছি। এগুলা ঠিক আছে মোটামুটি, না, পাতলা তো নাই বেশি। পাতলা নাই। এই রুমো কয়েকটারে কিতা সর্দি জ্বরের ওষুধ খাওয়ানি লাগবে। তুমি আমারে দেখাইতে পারছো, আমি হি রুমো বাদে যাইরাম, হি রুমো আপাতত থাকো। তুমি ও রুমর ফিঞ্জিরার উপরে কিতা দিছো? বুঝছি না। বস্তা দুইটারে কাটো, কাটিয়া ও রুমো ফিঞ্জিরার উপরে বস্তা দুইটা বা তিনটা দেও, তো 2-3 দিন বাদে বাদে নিয়া দুই আইন নিতে পারবায়, বুঝছো নি? বস্তা দুইটা, ওই যে সুতলির বস্তা। ওই সুতলির বস্তা দুই তিনটারে কাটিয়া আর উপরর মাফি করিয়া আর উপরে দি তো রাখো, তখন 2-3 দিন বাদে বাদে নিয়া দই লিলা। ইমানর তো আস্তা ট্রে নষ্ট করি দিবো, কিতা নষ্ট করি দিবো, ফিঞ্জিরা। গ্রিড হাফ কেজি দিলাই। গ্রিড ছিতরাইয়া দিলাও। কতখান আনছো? ওই গ্রিড কতখান আনছো? গ্রিড কতখান আনছো? হউ যে দুইটা কবুতর যে কিতার উপরে বনই, এগুলা কিতা ডিম পারছে নি আজকে? জি অয়, ডিম পারছে। কয়টা? দুইটা। হ্যাঁ? দুইটা। দুইটা লইয়া বইছে নি তারা না? ও, দুইটা লইয়া বর। আর এখন বর্তমানে কয় জোড়া বনো আছে? এখন বর্তমানে বনো আছে মাল্টিন দিয়ে চাইরটা। চাইর জোড়া কিতা ডিম লইয়া বনো নি দেখছো নি তুমি? জি ও ভাই, ডিম লইয়া বর। তে গ্রিড ছাড়ি দাও বলা। গ্রিড দিলাও। আমি যতটুকু মনে কররাম, এখনো আমরার খানাটা দেওয়া অর না। ই যেলা খানা দেওয়া অর, ইমলা আসলে অতটা কবুতরে খানা দেওয়া আমার মতে এটা ঠিক অর না, কারণ খানাটা আরো একটু ছিতরাইয়া দেওয়া দরকার আছে। নাহলে হয়তো কোনো ধরনের কোনো তেরফাল একটা আনিয়া, সম্পূর্ণ তেরফালর মাঝে খানা ছিতরাইয়া দিলা, আর খানা শেষ অই গেলে লগালগ তেরফালটা তুলিলা, এমন ওটা বেস্ট অইবো। বাট এই মুহূর্তে চলের যেলা চলি যাক, দেখা যাক, আমরা ইনশাল্লাহ আগামীতে চেঞ্জ করার চেষ্টা করবো, কারণ কবুতর অনেক বেশি, বেশি অওয়ার কারণে এগুলারে গ্রিড আরো থুড়া দিতায় নি, কারণ এই মুহূর্তে ডিমর টাইম, গ্রিড কম অইছে। চাইছিলাম আগে 1 কেজি দিলে দুইটা, সাদা লালে, ঠিক আছে। তে আরো থুড়া দিলাও। অউ যে দুইটা কবুতর দেখরা, অউ দুইটা কবুতর দেখরা নি, কত সুন্দর তারা মিটিং করে। এই মুহূর্তে তারা মিটিং করবো, মিটিংর লাগি রেডি অইলো। সুমন, আইও, তুমি তোমার সাইডে দেখো। হ্যালো। হুনরায়নি? আজকে বলে কানেকশন বেশি সুবিধা নাই, লাগে তো অনেক ডিস্টার্ব করে কানেকশনে। দেশো খুব বেশি বৃষ্টি অইলো, যে কারণে কানেকশন একটু দুর্বল আছে। আর মাঝে মাঝে তো সুমন মিয়ার ফোন যায়, এটা তো আর ঠিক আছে, এটা কোনো সমস্যা হয় না। এই মুহূর্তে দেখা যায় কানেকশন ডিসকানেক্ট অইছে না কিতা? না, ঠিক আছে, আলহামদুলিল্লাহ, আইছে। তেউ দেখতা পাররা আমরা টেকনিক্যাল প্রবলেমর লাগি থুড়া একটা প্রবলেম অইছে। সুমন মিয়ার এগেইন দেখা যার সাউন্ড মিউট অই গেছে, তোমার সাউন্ড মিউট অই গেছে, ভিডিও অফ অই গেছে। খেয়াল রাইটারে, সাউন্ড তোমার মিউট অই গেছে। তোমার সাউন্ড মিউট তনে অন করো। এখন ঠিক আছে। হয়। এখন ঠিক আছে। এখন ঠিক আছে। মাল্টি জেডার কারো দিছি গ্রিড। এক মুঠ, এক মুঠ করি গ্রিড দিছি। হউ, পিঞ্জিরার অগুন্তর এক মুঠ করি গ্রিড দেও। সকলে এক মুঠ নাই, মানে একটু কমাই কমাই দেও আর কি, একটা যেটার মধ্যে। সত্যি? অনো দেখরায় নি দুইটা কবুতরে মিটিং করে। আচ্ছা। বক্সর ভিতরে। হ্যালো? হুনরায় নি? জি, জি। দুইটা কবুতরে মিটিং করে। দেখছি, দেখছি। জি, দেখছি। ইখানো ডিম পারছে নি কিন্তু না? হ্যালো? ওইগিন ডিম পারছে নি? জি, দেখছি, দেখছি। আজকে কানেকশন খুব বেশি ডিস্টার্ব অইলো। আমি কইরাম, কিন্তু ডিম পারছে নি? না, এখানে তো ডিম নাই। তাহলে এখানে আজকে তারা রাত্রে, আজকে বিকালে অথবা কালকে সকালে কিন্তু ডিম পারবো, বুঝছো নি? তারা বাক্স দখল করিলাউক, দখল করিলেউ ডিম পারি দিব। জি, আচ্ছা। দেখেন। দিলাইছো নি, গ্রিড দিলাইছো নি কিন্তু আরো? কানেকশন যেমন প্রবলেম করে আজকে। হয়, এগুনতু গ্রিড দিলাইছো নি? দিলাইছি। জি, দিলাইছি। এখন ওই পিঞ্জরার এগু সবটারে দিতাম না নি গ্রিড? সবটারে থুড়া থুড়া দিয়া রাখিলাও, দেখো তারা খায় নি। আর একটা কিতা বমি করের না কিতা? বমি দুইটা আছে। আচ্ছা, যখন বমি করে তোমারে কইছিলাম কিতা করতায়? জি? বমি করলে কিতা করার কথা কইয়া দিছিলাম? বমি করলে? হয়। তুমি খেয়াল একবারে দিরায় না জিনিসর মাঝে, তুমি অবহেলা কররায় কিছু। ইটা অবহেলার জিনিস নায়। তুমি অত বড় একটা ফার্ম লইছো, তুমি খেয়াল রাখতে অইবো। কোন সময় কিতা কই তুমি মনো রাখিও। মনো না রাখলে তুমি নেক্সট টাইমে করবায় কিলা? কুনু কবুতরে বমি করলে তারে সাথে সাথে একটু পরেউ তুমি জিঞ্জার, আদার, কিতারে, আদারে চেঁচিয়া আর দুই ফুটা করি রস যদি ভিতরে দিলাও তার, তিনবার দিলে তার বমি স্টপ অইযিবো। বুঝছো নি? হুনছো নি? তিনবার দিলে স্টপ অইযিবো। দুই তিনবার যদি দিলাও তুমি, ও সকাল, জি, জি, জি। সকাল একবার, দুপুরর তো একবার, আর রাত্রে একবার, তিনবার দিলাইলে বমি স্টপ অইযিবো। মানে গ্যাস জমতে পারে, গ্যাস জমলে অথবা রসুনর রস। খালি আদার রস? হ্যাঁ? খালি আদার রস নি? ও, খালি আদার রস যদি দেও, আর যদি আরেকটা করতে পারো, তুমি যে ডালচিনি পিষিয়া দেনে, পিষিয়া রাখছিলায় নি কিছু? জি, ফিশা আছে। ও ফিশা, ওটা একটা গুল্লা বানাইয়া যদি খাওয়াই ফিশা রাখলে তো ফাঁক দিয়া আবার পানি। পানি দিয়া একটা গুল্লা বানাইয়া যদি খাওয়াইলাও, তাহলে ঠিক আছে। তিনবার খাওয়াইতায় গুল্লা বানাইয়া, বুঝছো নি? ই রুমর খানি শেষ অইলে খানির পাত্র তুলিলাও, যাই দিয়া। খানি শেষ নি? তে আমরা এর মধ্যে রেকর্ড স্টপ করিলাই। স্টপ করে। জি, আলহামদুলিল্লাহ। তে আজকের মতো আপনারার গেছ তনে বিদায় নিই। আর ইনশাআল্লাহ, নেক্সট প্রোগ্রাম আমরা করমু আপনার অসুস্থ কবুতরগুলা লইয়া। অসুস্থ কবুতরগুলার মধ্যে অনেক একটু সমস্যা আছে, ওগুলা লইয়া একটু সুমন মিয়ার লগে মাতমু, আপনারারে হুনাইমু কিতা কররাম না কররাম। তো আপনারা কিতা করবা, হুনলে, এটা দেখলে আপনারা এটা বাদে যদি একটা সমস্যা হয়, তো আপনারা এটা, আমরা এটা দেখে আপনারা সমাধান করতা পারবা। তো আমরা দেখানির উদ্দেশ্য হইলো কি, আমরা কোন জিনিসটা পাররাম না, কোন জিনিসটা পাররাম, এটা তো আপনারা দেখলে একটু আমরারে কমেন্ট করিয়া জানাইতেও পারইন যে আমরা অউ জিনিসটা করলে ভালা অইবো। আমরা আসলে সবাইও নতুন, এরপরে যতটুকু বড় বড় ভাইয়াইন্তে আমরারে কইয়া দিরা, জানাইরা যতটুকু, আমরা অতটুকু করার চেষ্টা কররাম। এখন আমরা অনেক ত্রুটি রইয়া গেছে, যে কারণে আমরার কবুতর প্রায় নয়টা মতো মারাও গেছে। ইনশাআল্লাহ সকলর দোয়ায় এগুলা সব কবুতর সুস্থ আছে। আর বাদ বাকি সুমন মিয়ায় তো লুক আফটার কররা, দেখরা আপনারা, তাইন খুব কষ্ট কররা, তবে তান জানার একটু চেষ্টা কম, কিন্তু তাইন কষ্ট কররা খুব বেশি কবুতর ফার্ম লইয়া। এই মুহূর্তে দেখা যায় আমরার তালহা মিয়া আইছে। হ্যালো তালহা, হ্যালো তালহা। তো দেখরা লেমটা আগে দিও। হাই, ভালা আছো নি? দেখরা নি আপনারা তালহারে, জি। এটা সুমন মিয়ার ছেলে। তাইন এখন কিতা খাইরা এই মুহূর্তে? হ্যাঁ? তালহা, কিতা খাইতাছো? ছোটা মল্ল। ও তালহা। আচার খাইরা, তাইন টেঙ্গা খাইন তার তালহা। এই তালহা। এগুলা টেঙ্গা টুঙ্গা এটা তোর মারে দিতে, এটা তুই খাইরে কেনে? তুমি কিতা খাও? আচার। এগুলা এটা তোর মারে খাওয়াইতে। এ তুই খাইরে কিতার লাগি? হের মার লাগি, হের মার লাগি আনি হে খাই লাগি। তো আচ্ছা, যাই হোক, তো তালহা মিয়ারে দেখরা আপনারা, বাদে আমরা লেমটা সারে দেখাইমু আর একটু পরে। নেক্সট রুম, এই মুহূর্তে আমরা বিদায় নেই গি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সাদা গোল দিতে হবে।